1999，你好，小姓楊，真歡喜為你服務。 請問一下，聽鄰舍講，𠊎等現下生育有補助，請問係仰形樣个補助呢？ 現下本市有生育津貼使得申請。請問小姐，你愛申請係無？你貴姓？愛仰形稱呼？ 係，小姓劉。 劉小姐你好，恭喜你哦！添丁發財，好運年年來。這項同你說明，新生兒在本市出世，60日內去每個戶政事務所，都使得在現場請領一胎1萬箍个現金。 好，請問新生兒戶籍愛設到本市係無？ 係，除了新生兒，另外，嬰兒个阿爸或者阿姆其中一方，也定著愛在本市設籍至少半年以上，正符合請領資格。 了解，𠊎想過再請問一下，若意思係𠊎去戶政事務所辦理，就使得直接領生育津貼个現金係無？ 無毋著，當場申請就使得領著津貼補助。 勞力若个詳細說明。 毋使細義，還有其他愛服務个無？ 無其他問題了，勞力。 好，勞力若个來電，祝你順心快樂，正來尞。